হাই এভরিওয়ান, আসসালামু আলাইকুম, welcome back to my channel. তো সব কিতা খবর, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। এই তো আজকে বাসাত আইছি, সবতা রেডি করলাম টুকটাক। রেডি তো আমার আগরও আছে। আমি গতকালকে কিছু শপিং করিয়া আনছিলাম, এই যে ফান্দানোর বাটা ওটা সুন্দর লাগে কই। তো আমি নিজে কি কই, আমি তারা আবার তারা ধইব না, আমি কই আমি ধইলাই দেই, আমি খালি বইয়া কিতা করতাম। আর নিজর কাম করলে তো, নিজর ঘরর কাম করলে আমার গেছে কিন্তু ভালাউ লাগে, আমার আনন্দ লাগে। তো এই তো ওটা ধইয়া ইয়া ঠিক করলাম। তারে একটা বল আনিয়া দেও চাইন রে। বুত্তা বলে বল খেলতো। প্রিন্সেস। আর এই তো আজকে ফার্স্ট গেছি, তো বিকাল অই গেছে, কই আজকে বিকালে একরকম আমরা বেশি নায়, কিচ্ছু আর কি তুরা তুরা রান্ধিয়া খাইলে মনে। তো আমি কইছি গাগট মাছ আর এই যে পানি কদু আর টমেটো আনার লাগি আর কি, কারণ শীতর দিনর বাংলাদেশর কদু কিন্তু খাইতে খুবই মজা লাগে। তো আনা অইছে। আর গাগট মাছর মাঝে বড় মাছও মিলছিল না বেশি, ছোটো সাইজ আর কি। কইছি ঠিক আছে, অসুবিধা নাই, আজকে ফার্স্টে আর রাইত খালি খাইতাম। আর তারা সব আইছে না আজকে, অখনকু আগন মাস তো নানি বাড়িত তারার বিজি, আমরা তিন চাইরজন মানুষও হইতে আর খাইলে মনে। এই তো নভেম্বর মাস, ফ্যান চলের, এত গরম, এত গরম আর কি এবছর নভেম্বরর লাস্টে দিয়া ইয়া। আর বাসার মাঝে তো আল্লায় দিলে আরো বেশি গরম লাগে। বাড়িত নাইলে একটু ঠিক আছে, কম ঠান্ডা ঠান্ডা লাগে। তো বাসাত আসলে যে গরম লাগে। তো আমি করলাম, আমার গেছে সুন্দর লাগের, তারা না না করের, তার বাদেও আমি করলাম, আমার গেছে কই ভালা লাগে, আমি নিজর আতে করি আমার সংসারও। বিসমিল্লাহ। কয়বারে তেল ঢাললাম, ইয়াল্লা গো, বড় ইটাত তেল পড়ি যায়। ওই দেখ, ও, তেল পড়ি যায় আর কি। এই তো রেসিপি আর দেখাইলাম না, এমনেও দেখাইলাই। আজকে ফার্স্ট এবছর রান্না বাড়া করলাম। তো এই তো আমি রান্ধি লাইছি, গাগট মাছ হুদা রানছি এমনে আর কি, আর কিতা ও যে কদু দি মাছ দি রানছি আর টমেটোর টেঙ্গা রানছি, কই আজকে রাইত খাইলাই। আর রেসিপি আর শেয়ার করছি না, আইছি তো মাত্র, রেসিপি শেয়ার করমুনে, আরও তো রানমু, অবশ্যই শেয়ার করমু। আমি জানি না মাত কিলা লাগবো, এবাদে মেশিনে ধান লর, এবার বেবি একটা কান্দের, আমি ভয়েস দিরাম। তো আমার ভিডিও যদি ভালা লাগে, please like, share, comment করতে ভুলবা না। আর আমার ফেসবুক পেজ থাকি যেরা দেখরা, আমার পেজ যদি লাইক ফলো করইন না, লাইক ফলো করিয়া সাথেই থাকবা। আমার ভিডিওগুলা ভালা লাগলে শেয়ার করতা পারইন। আর কে কোন ধরনর ভিডিও চাইন বাংলাদেশর, প্লিজ কমেন্ট করি জানাইবা, আমি চেষ্টা করমু শেয়ার করার লাগি। তুমি আমার আম্মা নি? হুনো চাই তো, তোমার নাম কিতা? উতা নি? উঠি যাও, উঠতে পারবায় নি? উঠি যাও বেটো, উঠি যাও আম্মা, উঠি যাও, উঠো, দেখি শক্তি আছে নি? উঠো, উঠো, এ মাশাআল্লাহ, বও, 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 ফড়ি দিবায়, ঘুমাইতায় নি? ওকে, মাশাআল্লাহ। বও তুই, বও, বও, ফড়ি দিবায়। আম্মু, ফড়ি দিবায়। হাই গো, ফুরি ফড়লে মানে মারতে নি তুই। অন বও, আম্মু ফটো তুলি দেও তোমার। তুমি বও, বও। বুদ্ধি। বুশরা, আ বুশরা, তুমি কার ফুরি? তুমি কার ফুরি? না, তুমি আমার ফুরি। তুমি আমার ফুরি, আম্মার ফুরি। অয়, তুমি আম্মার ফুরি। ফড়ি যাইবায়। বুশরা, বও, ফড়ি যাইবায়, বও, বও, বও। বও, মাশাআল্লাহ। মাশাআল্লাহ ফুরি। ইটা লাড়িও না, ইটা লাড়ইন না, ইটা লাড়ইন না, ইটা আম্মু লাড়ইন না, ইটা ফ্লাগ কিনিয়া আনমু, ইটা লাড়ইন না। ওই। বুঝছি? তিল্লি। তিল্লি যাইরায় নি? তিল্লি। লাইট আনছি, এটা লাইট যে আনছিলাম লাগাইছি। লাইটে বাংলাদেশো কি লাইট লাগাইতা, ইয়া মাবুদ, দুনিয়ার যত ফুক আছিল লাইটর মাঝে আইছে। এই তো, এলে আমরা দরজা খুলতামই পারলাম না, সব ফুক পরে ঘরো আইব, উপায় নাই। কুইক দরজা লাগাই, অলরেডি আইয়া আছে কয়টা। আলহামদুলিল্লাহ, প্রথম দিন। উপর আরাম, আমি উপর দিকে আই। কটন খান লাগানি অইছে না, চেয়ার অনো রইছে। ও ভাইয়া। মাটি তো ইখানোর মাঝে। আরো যাইতাম নায় আমি। রাস্তা করে পাওয়া মাটি যাইব। বাতাস লাগলো নে আটলে, বাট জুতা নাই। এই আর দিন আটবো নে। দেখতাম খালি। না, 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 কাম নাই। ফুক আইব ঘরো। এই রে বাবা, ফুক আইব এসে। লাগাইলা। তো পাওয়া মাটি লাগি গেছে। বুশরা, ওই দেখো আম্মু, ওই দেখো আম্মু, ওবায় চাও, উফরেদি চাও। ইবাদি আর ওখানে দিয়ে নিয়ে দেখাইস না, সে ওবাদি উঠতে চাইবো খালি। ওকে, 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 ওকে। ওকে, যাও। পড়ি যিবো ফাহিম। আল্লাহ, আল্লাহ না, নেই। পুরো লইয়া নে, লইয়া নে, বেটা পড়ি যিবো। তো ঠিক আছে, আজকের ব্লগ আমি ওখানো শেষ করিলাই। এখন রাইত অই গেছে, আগামী ব্লগ দেখার আমন্ত্রণ রইল। সব ভালা থাকবা, সুস্থ থাকবা, সবে সবার লাগি দোয়া করবা, আমার লাগিও বেশি বেশি করি দোয়া করবা, যাতে ভালা থাকি, সুস্থ থাকি। আল্লাহ হাফেজ সবাইকে।